హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. నేను ఈరోజు టాపిక్ వచ్చేసి ఇంట్లో మైసూర్ పాక్ని ఎలా చేసుకోవాలో ఈ వీడియోలో చూపించబోతున్నాను ఫ్రెండ్స్. ముందుగా నేను గ్లాస్ చూపించా కదా, ఆ గ్లాస్తో 1.5 గ్లాస్ శనగపిండి వేసుకొని శనగపిండి పచ్చివాసన పోయేంత వరకు స్టవ్ మీద పెట్టుకొని బాగా కలుపుకోవాలి. ఇప్పుడు సేమ్ గ్లాస్తో 1 గ్లాస్ ఆయిల్, 1 గ్లాస్ నెయ్యి వేసుకొని అది కూడా స్టవ్ ఆన్ చేసుకోవాలి. ఇంకో స్టవ్ మీద సేమ్ గ్లాస్తో 2 గ్లాసెస్ షుగర్ యాడ్ చేసుకుంటున్నాను. ఈ 3 పొయ్యి మీద పెట్టుకోవాలి ఫ్రెండ్స్. షుగర్ అనేది ఇప్పుడు మెల్ట్ చేసుకోవడం కోసం కొంచెం షుగర్ మునిగేంత వరకు మనం వాటర్ వేసుకొని స్టవ్ ఆన్ చేసుకోవాలి. షుగర్ అనేది తీగ పాకం రావాలి ఫ్రెండ్స్, బాగా కరిగిపోయి తీగ పాకం రావాలి. సో చూసారు కదా, 3 పొయ్యి మీద ఉన్నాయి. మనకి శనగపిండి పచ్చివాసన పోయేంత వరకు ఆయిల్ అయితే ఎప్పుడు అసలు స్టవ్ ఆఫ్ చేయకూడదు, బాగా వేడివేడిగా ఉండాలి ఆయిల్ అనేది. ఇక్కడ పచ్చివాసన పోయింది, బాగా ఇలా కలుపుకోవాలి. ఇలా కలుపుకోవడం వల్ల ఫ్రెండ్స్ మనకి మైసూర్ పాకం అనేది అసలు ఎంత టేస్టీగా ఉంటుందో ఫ్రెండ్స్, మీరు తింటే వదిలిపెట్టరు. సో డెఫినెట్గా మీరు ఇంట్లో ట్రై చేయండి. నేను కొలతలతో సహా చెప్పాను కాబట్టి మీరు డెఫినెట్గా ఈజీగా ఉంటుంది. మనం పొయ్యి మీద ఆయిల్ పెట్టుకున్నాం కదా, అది బాగా పొగలు వచ్చేంత వరకు హీట్ అవ్వాలి. ఇలా ముందుగా మనం ఆయిల్ 2 స్పూన్స్ యాడ్ చేసుకొని ఇది ఎక్కడ ఉండలు లేకుండా శనగపిండిని కలుపుకున్నట్టయితే మనం ఆయిల్ ఈ శనగపిండిలో వేసినప్పుడు ఉండలు అనేది రాకుండా మనకి ఈజీగా ఉంటుంది ఈ ప్రాసెస్ అనేది. అలా కాకుండా ఒకేసారి ఆయిల్ పోసినట్టయితే ఉండలు కట్టేస్తుంది, అలా కలపడానికి చాలా టైం పట్టేస్తుంది. ఇదైతే టైం వేస్ట్ అవ్వకుండా ఉంటుందన్నమాట. ఇలా గరిటతో ఆయిల్ వేసుకుంటూ ఉండి ఉండలు లేకుండా స్మాష్ చేసుకుంటా శనగపిండిని కలుపుకోవాలి. ఇక్కడ నేను వీడియోలో చూపించిన విధంగా మీరు కలుపుకుంటూ ఉండండి. ఇక్కడ షుగర్ అనేది మెల్ట్ అయిపోయి ఇంకా తీగ పాకం రావడానికి ఇంకొంచెం టైం పడుతుంది. ఈలోపు నేను ఇక్కడ శనగపిండిని కొంచెం లూజ్గా కలుపుకుంటున్నాను ఆయిల్ పోసుకుంటూ. ఇది పచ్చి ఆయిల్ కాదు ఫ్రెండ్స్, పొయ్యి మీద పెట్టా కదా, చూస్తున్నారు కదా వేడివేడిగా ఉన్న ఆయిల్ని. అసలు ఆయిల్ పొయ్యి అనేది మనం కట్టకూడదు, పొగలు వచ్చినా బాధ లేదు, కానీ ఆయిల్ అనేది వేడిగా ఉండాలి. సో చూసారు కదా, ఇక్కడ నాకు షుగర్ కూడా పాకం వచ్చేసింది. ఇప్పుడు మనం ముందుగా ప్రిపేర్ చేసుకున్న శనగపిండి పేస్ట్ని ఈ షుగర్ సిరప్లో వేసేసుకొని బాగా మిక్స్ చేస్తే షుగర్ సిరప్లో ఈ శనగపిండి అనేది బాగా మెల్ట్ అయిపోయి దగ్గరికి వస్తుంది. సో ఈ వీడియో చూస్తే మీకే క్లారిఫై వస్తుంది. సో నేను కొంచెం శనగపిండిని వేసేసుకుంటున్నాను. ముందుగా రెడీ చేసి పెట్టుకున్న పిండిని వేసేసుకొని బాగా పాకంలో కలుపుకుంటూ ఉంటే దగ్గరికి అయిపోతుంది ఇదంతా. ఇలా లూజ్గా ఉన్నప్పుడు మనం ఆయిల్ అనేది వేయకూడదు, ఇదంతా మనకి దగ్గరగా థిక్గా వస్తుంది. అప్పుడు మనం వేడిగా మరిగే నూనె పోస్తే మనకి మైసూర్ పాకం అనేది గుల్లదనం వస్తుంది. అచ్చం స్వీట్ షాప్లో దొరికే మైసూర్ పాకం మన ఇంట్లోనే ఈజీగా చేసేసుకోవచ్చు. సో చూసారు కదా, షుగర్ సిరప్ పాకం అంతా శనగపిండికి పట్టేసి దగ్గరికి అవుతుంది. సో చూస్తున్నారు కదా, నేను ఆయిల్ అనేది పక్కన పెట్టుకున్నాను కదా, అది మనం గరిటతో వేస్తూ ఉన్నప్పుడు ఇలా బుడగలు వస్తే ఆయిల్, ఆ ఎంతైతే నొరగ వస్తుందో అంత పర్ఫెక్ట్గా కుదిరినట్టు మైసూర్ పాకం, అంత గుల్లదనం వస్తుంది మైసూర్ పాకం. ఇలా కొంచెం ఆయిల్ పోసుకొని కలుపుకుంటూ ఉండాలి. కొంచెం చెయ్యి నొప్పి వస్తుంది, కానీ మనకి టేస్టీ రెసిపీ రావాలంటే కొంచెం శ్రమ పడాలి కదా. సో మీరు కూడా ఇలా ఈజీగా ఇంట్లోనే మైసూర్ పాక్ అనేది తయారు చేసేసుకోండి. సో చూసారు కదా, ఆయిల్ మీకు అక్కడ పొగలు వస్తున్నాయి, అలాగే నొరగ వస్తుంది. నేను ఇక్కడ శనగపిండిలో వేస్తున్నప్పుడు నొరగ వస్తుంది, చూస్తున్నారా? అంటే అంత టేస్టీగా అంత గుల్లగా వస్తుందన్నమాట మైసూర్ పాక్ అనేది. ఇక్కడ నేను ఆయిల్ అంతా వేసేసుకుంటా కలిపేసుకుంటా ఉన్నాను. ఇదంతా అయిపోయిన తర్వాత ఇది ఒక బౌల్లోకి తీసుకోవాలి కాబట్టి ఆయిల్ని ముందుగానే స్టీల్ గిన్నెలో రాసేసుకొని దాంట్లో ఈ పేస్ట్ని దాంట్లో వేసేసుకొని మనకి ఏ షేప్లో కావాలంటే ఆ షేప్లో మనం పీసెస్ కట్ చేసుకొని తినేయడమే. సో చూసారు కదా, ఆయిల్ అంతా వేసేసుకొని ఇలా బాగా కలిపేసుకుంటున్నాను. ఆయిల్ కంపల్సరీ
కొలతల ప్రకారమే కలుపుకోండి ఫ్రెండ్స్, అప్పుడు మనకి పర్ఫెక్ట్గా ఉంటుంది. నేను 1 గ్లాస్ నెయ్యి 1 గ్లాస్ ఆయిల్ యాడ్ చేసుకున్నాను. సో చూస్తున్నారా, కలిపేటప్పుడే మనకి ఆ గుల్లదనం అనేది తెలిసిపోతుంది. ఇలా స్టీల్ గిన్నెలో ఆయిల్ అనేది అప్లై చేసేసుకొని ఆ పేస్ట్ని అంతా దీంట్లో వేసేసుకున్నాను. ఇది మనకి చల్లారిన తర్వాత ఏ షేప్లో కావాలో ఆ షేప్లో కట్ చేసుకొని తింటే ఎంతో టేస్టీగా ఉంటుంది. సో ఈ రెసిపీ డెఫినెట్గా ఇంట్లో ట్రై చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్.